사람 장난 아닙니다. 엄청 많네요. 네, 전철도 완전 만원이었어요. 네, 꽉 껴서 왔네. 일로 가는 게 맞는지 모르겠네. 아, 이게 버스 줄 같아요. 버스 줄. 아, 왕복 500엔인가봐요. 잔돈 안 줘갖고 당하겠네, 순간적으로. 표 2개였어요, 보니까. 요금을 버스에서 안 내고, 예, 이렇게 미리 다 처리를 하니까 훨씬 더 원활한 것 같습니다. 옛날에 가봤던 그 기타 큐슈에서처럼 막 기모노 입고 막 이런 건 없네요. 이쪽은 다 유료 관객인가봐요. 불꽃은 어디든 다 보이겠죠, 근처에서는. 네, 뭐 좀 사 먹어야 되겠네요. 여기 또 다 있네. 어제도 봤었는데. 와, 여기도 줄이 장난 아니네. 이렇게 일본은 줄이 너무 많아. 오, 다 줄이야. 줄 없는 거 가서 먹어야지. 야, 이 줄이 별로 없는 게 없네. 네, 줄 짧은 데로 왔어요. 핫도그인가? 핫빵가 같은데? 저거라도 일단 먹고. 하나 샀네요. 다른 것도 좀 먹어야 되는데. 불꽃놀이 지금 한 30-40분 남았는데 그 전에 좀 배를 채워놔야 되는데. 소세지가 아니었어요. 안에 베이컨 안에 밥이 들었는데. 밥 들어가고 의외로 식사가 되네. 근데 좀 비싸요. 600엔이면 좀 많이 비싼 것 같아요.